You see the centurion speaking to the Lord Jesus. Speak the word only. Jadadipati, Yesu ko matarju, maata matrame, sarayitna tharani, alipudha. Hum dekhte hai, tumhe kaam ko, yesu kya, aur sabdo ke liye thara hua hai. Kya dusre shabd kya de, wohi kaam hai. Matthew Gospel chapter 8 verse 8. Matthew 8, 8. Speak the word only and my servant shall be healed. నీవు మాట మాత్రము చదివిమ్ము అప్పుడు నా దాసుడు స్వస్థపరచబడును. ఆర్ కేవల్ భూక్తే కేదే తో మేరా దాస్ చంగా హో జాయేగా. హి వాస్ విల్లింగ్ టు బ్రింగ్ హిస్ హార్ట్ అండ్ ఫేత్ అండర్ ది అథారిటీ ఆఫ్ ది వర్డ్ ఆఫ్ క్రైస్ట్. తన యొక్క హృదయమును తన యొక్క విశ్వాసమును క్రీస్తు యొక్క మాటపైని తాను ఉంచగోస్తున్నాడు. అప్నే విశ్వాసతో అప్నే హృదయతో ప్రభు కే అధికార కే శబ్ద కే అందర్ నానికలే ఉత్సుకత తయారుగా. హిస్ సర్వెంట్ వాస్ ఫేత్. ఆయన దాసుడు రోగి అయి ఉన్నాడు. A desperate situation in the house. There is a desperate situation. But he says, Lord, speak the word. When the Lord Jesus cleanses you from sin and self, you have a hunger and a faith in his word, like the centurion. Prabhu Yesu Christ yopraite, si paapam nundi, apujitu nundi, paitam chenu, ee satadipati vale, devuni, vatyamu, vatakarakaina vandi, asa, vishwasamani lo unu. Prabhu Yesu Masi, aapke hirday ko vivek ko shudh karta tehe, yati, tupe naar ke sama, aapke andar aapke baatma ke liye dhup, yaar dhupan ho jati hai. He'll be able to say with Peter, thou hast the words of eternal life. Jeeve, jeeve kuda, Petra to theri, jeeve, ఆయన యొక్క అభిప్రాయము ఏ వైపు ఆయన త్వరమినగా
Matthew's Gospel, chapter 8.
After dealing with the centurion, the Lord is that you have entered in the house. జదాధిపతితో మన ప్రభు ముగించుకున్న తర్వాత పేతురు ఇంటిలో ప్రవేశిస్తున్నారు. ప్రవేశించి జ్వరంతో పడి ఉన్న అతని అర్థను చూచి ఆమె చెయ్యి ముట్టగా జ్వరం ఆమెను విడిచి అంతటా ఆమె లేచి ఆయన ఉపచారం చేయసాగను. అర్యత్నే పత్రస్ కే ఘర్ మే ఆకర్ ఉసి బాత్ కో జ్వర్ మే పడి దేఖా ఉస్నే కహా చువా ఉస్కా జ్వర్ ఉతర్ గయా అర్ వా ఉట్కర్ సేవా కర్నే లగి. ఐ వాంట్ టు సజెస్ట్ సంథింగ్ కన్సర్నింగ్ పీటర్ హౌస్ హౌస్ ఎ లోకల్ ఎక్స్‌ప్రెషన్ ఆఫ్ ద ట్రూ బిలీవర్ గ్యాదర్ టు క్రైస్ట్. నేను ఒక తలంపు పేతురు యొక్క ఇల్లు అనగా ఒక ఇల్లు దానిక సంఘముగా ఏమి బయలుపరుచున్నదో దాని ద్వారా ఏమి నేర్పించబడుతుందో మీకు చెప్పబోతున్నాను. Through him we both have access by one spirit unto the Father.
Hello,
A consecrating touch, sanctifying touch to minister to him. Our members must be healed according to Romans chapter 6 verse 19. Roma aru pandavin prakaramada manayaka avayavamulanniyu ayanaku lopatsapadavali. Romans devuni ke anusar me hamara har ek ang prabhu ki sahayta ke liye tayar hona chahiye. Romans 6 19 last part. Even so now heal your members servants to righteousness and to holiness. Roma aru pandavin lo niyaka avayavamulanu neetiki దాసులుగా ఉండుటకై మీరు వాటికి అప్పగించుకుని ఇబ్బందులు ఉన్నవి ఆ రహే సంకట క్లేశ
afraid. You want to be ministered unto by others. You are not willing to minister to them. ఇతరులకు నీకు సేవ చేయాలని కోరుతున్నావు కానీ ఇతరులకు నీవు సేవ చేయాలని కోరలేదు. आप चाहते हैं आप किस सेवा काम करें आप नहीं चाहते दूसरों की सेवा करें. I am here for so many years. Oh, ఇన్నేళ్ళ నుండి నేను ఇక్కడ ఉన్నాను. I kai barso se yahan par hu. The meeting began in my house. గుడ్డమను మా ఇంట్లో ఆరంభమైనవి. ఆ మీటింగ్ ఆరంభం మేరే ఘర్ సే షురూ హువా. Me and my wife and my children were safe first. నేను నా భార్య నా పిల్లలే మనసు రక్షణ పొందినాము. ఆ మేరి స్త్రీ వాళ్ళ వచ్చే పహలే నా ముదార్ పాయ్. We are the big people here. ఏమే పెద్దవారు గొప్పవారు ఇక్కడ came up to me and the తర్వాత వచ్చేవారు. ఓకే సర్ పిచే ఆయో. That is your attitude. అదే నీ అభిప్రాయం. ఆపకా బతావే. You are not in God's spiritual house. నీవు దేవుని యొక్క ఆత్మీయమైన ఇల్లు కట్టలేదు. ఆ అవి అవి తక్ పరమేశ్వర్ కే ఆత్మీయ ఘర్ మే నహీ ఆయో. You are in your own house. నీవు నీ యొక్క సొంత ఇంట్లో. ఆప అప్నే ఖుద్ కే ఘర్ మే హో. హౌస్ హౌస్ కేఫా హౌస్ ఎనీ అదర్ హౌస్. పౌలు హౌస్ పౌలు ఇల్లు కేఫా ఇల్లు పౌలు ఇల్లు. పౌలు కా ఘర్ పౌలు కా కేఫా కా కిసీ కా. And you end the bound with some kind of fever tonight. నీ యొక్క చేతులు ఏదో ఒక జ్వరముతో బంధించబడి ఉన్నవి. కిసి ప్రకార్ కే బుఖార్ సే బంధా హువా హై. ఎల్డర్షిప్ ఫీవర్ ఎల్డర్షిప్ హూ ఇస్ గోయింగ్ టు బికమ్ ఎల్డర్. ఓ పెద్ద పెద్ద ఎవరు పెద్దగా పోతున్నారు. పెద్దల జ్వరము పెద్ద కొత్త జ్వరము. ఐసా బుఖార్ హై జో ప్రాచీన ఎల్డరో కాతా కోన ఎల్డర్ బన్ జాయేగా. లీడర్షిప్ ఫీవర్ ఓ నాయకుడు కావాలనే జ్వరం పడుతుంది. ప్రాచీన అగ్వా అగ్వాయి కనే వాళ్ళ బుఖార్ లగా హై. సింగ ఫీవర్ హూ ఇస్ గోయింగ్ మై సాంగ్ ఫస్ట్ యువర్ సాంగ్ ఫస్ట్. పాటగాని యొక్క జ్వరం ఇప్పుడు నా పాట పాడాలా నీ పాట పాడాలా ఎవరు పాడ రావాలా. గానే కా బుఖార్ లగే హై మేరా గానా పహలే గా జా కి తుమ్హారా. హూ ఇస్ టేకింగ్ సిస్టర్స్ మీటింగ్ ఫస్ట్. ఎవరు తీర కూడా మొదలు తీసుకునేది. ఓనే బహనో కి మీటింగ్ పహలే లగి. This is not the house of God. ఇది దేవుని ఇల్లు కాదు. ఏ పరమేశ్వర్ కా ఘర్ భీ హై. హీ దట్ ఇస్ స్టీఫన్ దట్ హిమ్ బి ద సర్వెంట్ ఆఫ్ గాడ్. గొప్ప ఆలయం ఉండదోరు వాడు అందరికి సేవకుడై ఉండవలెను. జో ప్రధాన హోనా చాతా హై సబ్ కా సేవక బన్ జాయ్. ఓ ద సన్ ఆఫ్ మ్యాన్ came not to be ministered unto but to minister and give his life a ransom for many. మనుష్య కుమారుడు పరిచారము చేయించుదురుడు రాలేదు గాని పరిచారము చేయించుకును తన ప్రాణమును కైరణముగా ఇచ్చినకై వచ్చెను. పరమేశ్వర్ కా పుత్ర ఇసలే నహీ ఆయా కి సేవా కహల్ కి జాయ్ పర్ వో భక్తో కి ధుడతి కే లియే అప్నే ప్రాణ కో దే దే. మై డియర్ బ్రదర్ అండ్ సిస్టర్ విల్ యు కమ్ డౌన్ ఫ్రమ్ యువర్ పెడెస్టల్ అండ్ మినిస్టర్ టు అదర్స్ అండ్ సేవ్ గాడ్ సేవ్ ఇంట్రెస్ట్ of God. Sapiya sahodara sahodari niyaka unna dasa undi kindiki digi vachi neetulaku seva chesi aicharam cheyidu poru. Ayyo aa behano aapne us sthan se kya piche nahi aa jaoge aur dusron ki seva karne nahi lag jaoge. In a place like this, a time like this, we have opportunity to minister to others, not to be ministered unto. Ituvanti salamulo ituvanti samayamulo మనము ఇతరులకు సేవ చేయాల్సిన సమయము కానీ మనకు సేవ చేయించుకునే సమయం కాదు. ఆసే సమయ బీచే జబ్ సమయ నహీ హై కి హమారీ సేవా కహల్ కి జాయ్. ఆసా సమయ హై కి హమ్ దూసరో కి సేవా కహల్ మే అప్నా సమయ బ్యతీత కర్ సకే. ఆల్ ఆఫ్ అస్ కెన్ నాట్ డూ ద సేమ్ వర్క్. మనం అందరం ఒకే పని చేయలేము. హమ్ సబ్ కే సబ్ ఏక్ హీ ప్రకార్ కే కామ్ నహీ కర్ సకే. ఓ మే ద లార్డ్ టచ్ యువర్ మెంబర్ అండ్ యువర్ హెల్త్ దట్ యు మే బి హీల్డ్ టు హిమ్ సర్వెంట్ అండ్ ఇన్ హిస్ ప్రభు నిన్ను నీ యొక్క అవయవములను హాకి స్వస్థపరిచి ఆయన ఇంటిలో సేవ చేయవాలని దేవుని యొక్క మందిరముగా చేయబడుతున్నది. అవిత అన్నమత పరమేశ్వర్ కాంతి హై. One more thought and I go. మరొక తలంపు చెప్పి ముగిస్తాను. From this house the Lord began to touch the vicinity and any thoughts around. ఈ యొక్క ఇంటిలో నుండి చుట్టూ ప్రాంతములు చుట్టూ ప్రదేశములు కూడా ఆయన సందిస్తున్నారు. ప్రభు ఆత్మ And the word of the cross from Isaiah 53 is quoted and seems to be fulfilled in this house. యెషయా 53 నుండి సెలవు యొక్క మాట ఎత్తబడి ఈ స్థలములో చూపించబడి ఆ విషయము నెరవేర్చబడుతా Great multitude.
peace about him, he gave a commandment to depart to the other side. Verse 19, and the servant cried, came and said to him, the cost of the boat and the boat to the air and left to the Son of Man that is not there to me. If you as a believer, cleansed by the blood of Christ, coming into the authority of the blood of Christ, have never learned to minister to him in Peter's house, you cannot go to the other side. You wish to ask who are you need? Avitrapattabadi, Karagabadi, you pay for your inchilo only, they are paid by you next to the valley. Independent preacher, Jivaka.
స్వతంత్ర బోధకుడుగా ఉన్నావా? జాబ్ ఇండిపెండెంట్ ప్రిపేర్ ఎవర్ లర్న్ టు మినిస్టర్ టు హిమ్ ఇన్ హౌస్ ఆ ఇంట్లో ఆయన సేవ చేయడానికి నేర్చుకోలేదు. ఆమె కమినే శిఖాకి ఘర్మే చేస్తారు కాయకరే ఎవర్ లర్న్ టు టేక్ ద లోవెస్ట్ ప్లేస్ ఇన్ ద హౌస్ ఆఫ్ గాడ్ ఏ యొక్క ఇంట్లో అద్దు స్థలము తీసుకున్నది నేర్చుకోలేదు. ఆమె కమినే శిఖాకి పరమేశ్వరుకి ఘర్మే నిదా స్థానం కోసం ఆపలే సింగ్ ఆఫ్ యువర్ గిఫ్ట్ ఈ తలాంతులు వరములే తలస్రామమే దానోకి విచనే సోస్తరతే రమగోరి విల్ ఫెయిల్ ఇన్ దట్ ఎఫెక్టివ్ సర్వీస్ ఫారస్ ఫర్ యు నాకవసలే దేవుని కొరకుంచినటువంటి బలవంతమైన సేవలో నీవు తప్పిపోయేది మాన్ని దాన్నిదే అక్కడ కరిచేవాడికి ఆపలే కొంచెం చూ జాంగి గంట మినిస్టర్ టు హిమ్ ఇన్ దట్ హౌస్ మరి నీవు ఆయనకు ఇంటిలో సేవ చేయము ఒకే ఘర్మే ఒక్క సేవ కన్నా సిద్ధ ఒకటే మాట యేసు వైపు చూస్తూ జీవాల సేవ చేస్తున్నాడు. వారి రేడియోలు వారి బ్రాడ్కాస్ట్ ఏమైనా చేయనివ్వండి, మీరు మాత్రం యేసు వైపు చూస్తూ సేవ చేస్తున్నారు. రేడియో మే బ్రాడ్కాస్ట్ కర్తే ఆప్కే ఖిలాఫ్ బోలే పర్ ఆప్ యేసు కే కిసీ కో తాకతే రహే ఉస్కే ఘర్ కే అందర్. అండ్ దెన్ ద లార్డ్ విల్ టేక్ యు టు ది అదర్ సైడ్ న్యూ రీజన్ టు ద గాస్పెల్ ఆఫ్ నాట్ రీచ్ ఆఫ్ ద లార్డ్ ఆఫ్ నాట్ రీచ్ అండ్ దేవుడిని అవతలికి అవతల దేశములకు స్వార్థ 20 దేశములకు ఆయన తీసుకుని వెళ్ళి అక్కడ వాడు ప్రభు ఆప్కో ఒక స్థానం ఓస్పాల్ లే జాయేగా జహాన్ కు తుమా కా ప్రచార్ హి హువా హై ఔర్ ఆప్కో ఉపయోగ స్థానం కరేగా. ఫాలో ద సన్ ఆఫ్ మ్యాన్ విత్ ద స్టోరీ మనుష్య కుమారుడు ఎక్కడ వెళ్ళినప్పటికీ ఆయనను వెంబడిస్తున్నాడు. మహా కహే మనుష్య పుత్ర దాతా హే ఒకే సిద్ధి ఉన్నా ఓ యే నో ప్లేస్ టు లే హి సే ఆయన తలవాల్సిన ఆయన తలవలేదు హౌస్ కో సర్వత్ నేతి విత్ దాన హి హే సో ఆ దాసస్ బికేమ్ పౌల్ విత్ బర్నబా హి వెన్ ఫ్రమ్ ఎంటియో సౌలు తార్సు వాడు పౌలుగా చేయబడి బర్నబాతో కూడా అంతియోకే సేవ చేయడానికి వెళ్ళాడు. వర్సు పౌల్ పౌల్ మన బర్నబా కే సాత్ మన తాకి అవాయా నెక్స్ట్ చాప్టర్ 16 హి వాస్ ఇన్ ద ప్రిజన్ మిడ్ నైట్ నో ప్లేస్ టు లే హి స్టాప్ అపోస్తలకాయ 16వ అధ్యాయంలో ఆయన తలవాల్సిన స్థలము లేదు, అక్కడ బొన వేసి ఎరలో ఖైదులో అడి ఉన్నాడు. అక్కడ కూడా స్తుతులు పాడుతున్నారు. మనుష్య కుమారుని యొక్క స్వార్థ యొక్క ఆయన సెలవు యొక్క విజయము అక్కడ కనబడుతుంది. మనుష్య పుత్ర విజయ రాజమండ్రి పోవాలి. హాయ్ ఆప్ రాజమండ్రి జానా హై హౌ కెన్ ఐ గో
I will follow thee to the top of the world.
जाएगा मैं तेरे ठीक हो दूंगा ये तू तो आयन ये तुझको साथ रहे हम उनके ठीक हो गए कदरिसन ये तू कदरिसन बाके भाइयो लगता से आमे कदरिसन ये तू कदरिसन